고기 할까요? 자, 고기. 라면 스프. 자, 라면. 잠깐만. 라면 스프. 라면? 손정훈이 라면 스프. 손정훈 셰프한테 라면 스프를 꺼내라고 하고 있습니다. 저기 큰일 났다 이제. 라면 스프 망했다. 그래, 용기를 하지 않아요? 잠시만. 저쪽 라면 쓴다 망했다 이러고 있었는데. 아, 손정원이 좀 자유로워졌네요. 직업 윤리를 완전히 버렸네요. 예. 여기. 야, 우리 손정원 셰프한테 밑간에 라면 스프를 하고 있어요. 아, 이거 반대했었어야죠. 저거 그냥 맛있죠? 그래서 라면 스프가 되게 도드라지진 않을 겁니다. 스프가 나죠? 아, 스프가